ఉన్నాడు వైకుంఠమున ఉన్నాడు ఆచార్యునొద్ద ఉన్నతోన్నత మహిమ అన్నమయ్యా ఉన్నాడు వైకుంఠమున ఉన్నాడు ఆచార్యునొద్ద ఉన్నతోన్నత మహిమ అన్నమయ్యా ఉన్నది సంకీర్తనలు ఒట్టుక లోకమూలందు ఉన్నది సంకీర్తనలు ఒట్టుక లోకమూలందు పన్నీన నారదాదులు పై పై పాడగాను ఉన్నవి సంకీర్తనలు ఒట్టుక లోకమూలందు పన్నీన నారదాదులు పై పై పాడగాను హరి అవతారమే ఆతండితడు పరము సంగీతన ఫలములో నీలిపే హరి అవతారమే ఆతండితడు పరము సంకీర్తన ఫలములో నిలిపే